హలో, వింటర్ సీజన్ వచ్చేస్తుంది కదా. వైరల్ ఇన్ఫెక్షన్స్ వస్తూ ఉంటాయి. ఎక్కువ జలుబు కానీ థ్రోట్ ఇన్ఫెక్షన్స్ కానీ వీటిని కూడా చెక్ పెట్టేయచ్చు ఇలా సింపుల్ చిట్కాతో. దీనికోసం ముందు ఒక 1/2 కప్ వాటర్ని బాయిల్ చేసుకుంటూ దాంట్లోనే పసుపుతో పాటు కొంచెం ఇలాచీ పౌడర్ ఇంకా కొంచెం మిరియాల పొడి వేసేసుకున్నాను. స్వీట్నెస్ కోసం నేను దీంట్లో కండ చక్కెర వేసుకున్నాను, లేదంటే నార్మల్ రెగ్యులర్ చక్కెర అయినా వేసేసుకోవచ్చు. ఇది కొంచెం మరిగిన తర్వాత దాంట్లో 1/2 కప్కి 1/2 కప్ వాటర్ అనమాట. 1/2 కప్ వాటర్ వేసుకుంటే 1/2 కప్ మిల్క్ యాడ్ చేసుకొని బాగా మిక్స్ చేసుకొని గోరువెచ్చగా తాగితే ఈ యాంటీ బ్యాక్టీరియల్ ప్రాపర్టీస్ పసుపులో ఉండడం వల్ల చాలా చాలా బాగుంటుంది. ఎస్పెషల్లీ గొంతుకైతే వెంటనే రిలీఫ్ వస్తుంది అనమాట. బాగుంది కదా నా చిట్కా? నచ్చితే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ అండ్ ఇలాంటి